আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি পাপড়ি চাট বানানির লাগি পাপড় বানাইরাম। তো এখানো নিছি আমি মেজারমেন্ট কাপে 1 and half cup plain flour, add করমু 1/3 teaspoon salt, add করমু 1 টিস্পুন সুগার, এখানো নিছি 1 and half teaspoon আজওয়াইন। আজওয়াইনটা আমি আতর মাঝে নিয়া দুই আত দিয়া একটু ঘষাইয়া দিমু। অ্যাড করমু 1 টেবিল স্পুন ঘি। ভালা করি মিক্স করিয়া নিমু। এখন অ্যাড করমু নরমাল গরম পানি। নরমাল গরম পানি দিয়া পারফেক্ট একটা ডো বানাইমু। বেশি সফটও অইতো না, আবার হার্ডও অইতো না। দুইটা পিস do আমি বাটির মধ্যে নিয়া প্লেট দিয়া কভার করি রাখিলাইরাম। এক পিস do দিয়া আমি পাতলা করি রুটি বেলিয়া নিছি, দেখউক্কা। আমরা যে নরমাল রুটি খাই, এর থাকি আরও বেশি পাতলা। এখন একটা ফর্ক দিয়া আমি পুরাটা রুটিরে আমি হোল করিয়া নিমু। দেখউক্কা, ওভাবে আমি হোল করমু। পুরা রুটি একইভাবে হোল করিয়া নিমু। পুরাটা রুটি হোল করা শেষ। এখন একটা কুকি কাটার দিয়া আমি শেপ কাটিয়া নিমু। সবগুলা পাপড় বানানি শেষ। দেখউক্কা, পাপড়ি চাটর লাগি আমি পাপড় বানাইছি, খুব সুন্দর অইছে। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আর অনেক দিন পর্যন্ত এই পাপড়টা রাখিয়া খাওয়া যায়। এয়ারটাইট কন্টেনারো ঢুকাইয়া রাখলে মাস 2 মাস পর্যন্ত রাখিয়া খাইতে পারবা। দেখো, খুব সুন্দর অইছে, পাতলা পাতলা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।